నమస్తే, వెల్కమ్ టు ప్రవీణ్ షో బ్లాగ్ డే 16. సో ఇక్కడ చూసుకోవచ్చు, ప్రీవియస్గా లాస్ట్ వీక్ పోయినప్పుడు ఈ కేబుల్స్ అయితే తీసుకొచ్చిన కదా, సేమ్ టైప్ యూఎస్బీ కేబుల్స్. సో ఇక్కడ నేను జిప్ ట్యాగ్ యూజ్ చేసి టై చేసిన. ఇక్కడ కార్డు కూడా చూసుకోవచ్చు. అసలు ఈ కార్డు ఎందుకు యూజ్ చేస్తారు ఇప్పుడు కూడా తెలియదు, కానీ మ్యాక్సిమం అన్ని కేబుల్స్ అయితే ఉంటుంది. సో ఇక్కడ రెండు సైడ్లో కూడా చూసుకోవచ్చు అన్నమాట. రెండు జిప్ ట్యాగ్ యూజ్ చేసిన నీట్గా ఉండడానికి, క్లమ్జీగా ఉండకుండా. సో ఇక్కడ కేబుల్ అన్నమాట ఇది. ఈ కేబుల్ ఏదైతే ఉందో 2 సైడ్స్ సేమ్ అనమాట భయ్. సో ఇది యూఎస్బి టైప్ ఏ కేబుల్. ఇక్కడ చూపిస్తాను మీకు. రెండు కూడా సేమ్ పోర్ట్స్ అనమాట. రెండు కూడా సేమ్ అంటే భయ్, నా దగ్గర ఛార్జర్ ఉంది. సో ఛార్జర్కి పెట్టుకోవచ్చు రెండు సైడ్లు. అది ఫస్ట్ ఏంటంటే రెండు సైడ్ కూడా పెట్టి చూస్తాను. సో ఇది నార్మల్గా ఛార్జింగ్ సైడ్ పోయే పోర్ట్ కూడా వచ్చేస్తుంది దీనికి. ఇది యూజ్ చేసుకోవచ్చా అట్లా ల్యాప్టాప్కి బ్యాక్ సైడ్ అట్లా పెట్టుకొని ఇంకే, అండ్ ఇది కూడా పెట్టుకోవచ్చు. సో సెకండ్ కూడా పెట్టి చూపించేస్తాను, రెండు కూడా వస్తున్నాయి. సో మెయిన్ ఏంటంటే ఏం లేదు, ల్యాప్టాప్కి కూలింగ్ కోసం అనమాట నేను తీసుకున్నది. సో కింద నేను ఏమంటారు స్విచ్ బాక్స్ లేకపోతే స్పైక్ బాక్స్ అంటారు కదా. సో బాక్స్లో ఛార్జర్ లాంటి పోర్ట్ ఛార్జర్ ఉంది. ఛార్జర్ పెట్టేసి మీకు చూపించేస్తాను. సో ఇక్కడ ఆన్ చేసేసిన. సో అక్కడ లైట్ వెలిగింది. అండ్ ఇక్కడ ల్యాప్టాప్ కింద ఏదుందో ఫ్యాన్స్ తిరుగుతున్నాయి. ఎల్ఈడి ఫ్యాన్స్ అనమాట, బ్లూ ఎల్ఈడి ఫ్యాన్స్ తిరుగుతున్నాయి కదా, కూలింగ్ కోసం అనమాట అవి. సో దానికోసమే కేబుల్ తీసుకొచ్చిన. ప్రీవియస్ది డ్యామేజ్ అయిపోయింది అనమాట, అందుకే. సో ఒక్క నిమిషం బై, ఇక్కడ లైట్ కూడా వస్తుంది కదా. సో అది అనమాట నార్మల్గా కనిపించదు. సో అది ఒక పని ఏం చేస్తానంటే, కింద కనిపిస్తుంది కింద, మీకు అయితే ఏం కనిపిస్తలేదు. సో కొంచెం నేను లైట్ తీసుకొస్తాను, వేరే స్మార్ట్ ఫోన్ తీసుకొచ్చి లైట్ ఒక్కసారి అయితే పెట్టి చూపిస్తాను. ఏంది కింద ఎట్లా కనిపిస్తుంది, ఏంది కథ అని మీకు అర్థం కాని ఇంకనమాట. ఇక్కడ చూసుకోవచ్చు, నా దగ్గర వేరే కేబుల్స్ ఉన్నాయన్నమాట. సో ఆ ఛార్జర్ ఉంది. సో ఆ ఛార్జర్ నుంచి కేబుల్ పెట్టింది, దాని నుంచి పవర్ వస్తుంది అన్నమాట. ఈ ఏమంటారు కూలింగ్ ప్యాడ్ కనుకోవచ్చు. సో ల్యాప్టాప్ కూలింగ్ అనమాట తీసుకొచ్చింది. పర్లేదు, బాగానే నడుస్తుంది. టెంపరేచర్ కంట్రోల్ ఉంటుంది ఎడిటింగ్ చేసేటప్పుడు, ఆ వీటికి జర బాగుంటుంది. సో ఇదంతా చేసినాక నాకైతే పని ఎక్కువైపోయింది. సో నైటు జొన్న రొట్టెతో పాటు మన క్యాబేజ్ కూర చేసిరన్నమాట భయ్. సో అది తినేసి పండుకున్నాను అనమాట. పండుకోవాలి, ఇక పోయి తినేసి పండుకోవాలి అంతే భయ్. ఈ బ్లాగ్ కిందే నెక్స్ట్ వేళ కలుసుకుందాం అనమాట భయ్.